నమస్కారం. పద్మశేఖర సాహితీ వేదిక సంస్థ వారికి శుభకృతనామ సంవత్సర ఉగాది శుభాకాంక్షలు తెలియజేసుకుంటున్నాను. ఈ సందర్భంగా నేను రచించినటువంటి నా కవితను వినిపిస్తాను. నూతన సంవత్సరాది యుగాది, నూతన ఉత్సాహాలకు నాంది ఉగాది, శుభాల శుభకృతనామ ఉగాది, తెలుగువారి తొలి సంవత్సరాది, వసంతకాల ఆమని ఉగాది, కమ్మని కోకిల స్వరాల ఉగాది, షడ్రుచుల సమ్మిళితం ఉగాది, కవి సమ్మేళనముల ఉగాది, నూతన పంచాంగ శ్రవణాల ఉగాది, ప్రకృతి పరవశించే పచ్చదనపు ఉగాది. ధన్యవాదాలు. నా పేరు మేకల లింగమూర్తి, ఉపాధ్యాయుడు, కవి, చిత్రకారుడు, ఖానాపూర్, నిర్మల్ జిల్లా, తెలంగాణ.